আঁরার দেশত মানুষ উন মানুষ নয়, নিমক হারাম মানুষ। আঁরার দেশর বাঙালি জাতি দে নিমক হারাম। ইয়ান কিয়ল্লা হইলাম দে? 2-3 দিন আগে টিটিএনর মইধ্যে এক্কান হবর প্রচার অইয়ে। খুব দুঃখ লাগে হবরগান দেখিয়েনে, খুব হারাফ লাইগ্যে। আসলে আঁরা জাতি দে এন্ডিল্লা জাতি, মানে নিজর মা বাফরে লাথি মারিয়েনে, বাইরে যাইয়েনে, মানুষরে আপ্যায়ন গরির, লক্ষ লক্ষ টিঁয়া আপ্যায়ন গরির, লক্ষ লক্ষ ভালোবাসা দাহের, হাজার হাজার কুটি টিঁয়া আঁরা কি দান হয়রাত গরির, কিন্তু লাথি মারির দে হারে? নিজর মা বাফরে। যারে গরন আছিল দে আদর মুহাব্বত ভালোবাসা, ইতারারে আদর মুহাব্বত ন গরির, আদর মুহাব্বত গরির দে বাইরর গুনরে। তে ইন কবুল অইবো ন ভাই, আঁরে এক্কা বুঝাই দন চাই। তে এহন আঁরার বাংলাদেশর চিন্তা ভাবনা অইয়ে দে ফুল এন্ডিল্লা, সারা বাংলাদেশত। তে আঁরার দেশ ইয়ান 54 বছর ধরি ঠেঙর তলে ন তাই কি উঅরে উডিবো নে? টিটিএনত নিউজসান দেইক্যি দে, এই নিউজসান অইয়ে দে, উগ্গুয়া আমেরিকান পর্যটক সার্কিট হাউসত গিয়ে উগ্গুয়া বখাটে ছেলে এক্কানা গরি কুদৃষ্টিতে চাইয়ে, গাত টাচ বাজাইয়ে, শরীলত আত বাজাইয়ে, এক্ষেত্রে 3 দিনর ভিতরে মামলা গরনর 3 দিনর ভিতরে চার্জশিট গঠন গইজ্যে, 21-22 দিনর মইধ্যে বিচার প্রক্রিয়াধীন অই গিয়ই, 4 মাসর ভিতরে বিচারগান কমপ্লিট শেষ গরি দিয়ে। তো উগ্গুয়া বাইরর মাইনষর ক্ষেত্রে বিচারগান শেষ গরি ফেলে 4 মাসর ভিতরে। আজ ইতার গদ্দানা ডঁর দে, ইতার হেঁড়াম ডঁর দে, এতল্লাই বুলি ইন বেক্কিন গরের দে। তো বাইরর মাইনষল্লা বেক্কিন ভালোবাসা, বেক্কিন ঠিক। জররা জররা হিসাব লর, জররা জররা শাস্তি দের। যে ফোয়াবারে শাস্তি দিয়ে 7 বছর সশ্রম কারাদণ্ড দিয়ে, 1 লাখ টিঁয়া জরিমানাও গইজ্যে। তো এন্ডিল্লা আইন কানুন যদি আঁরা বাংলাদেশত গইত্তো বুলি, বাস্তবায়ন থাকিতো বুলি, তইলে আঁরার দেশ ইয়ান সোনার দেশ পরিণত ন অইতো? আজ এই ইউরোপ আমেরিকা ইয়ান বাংলাদেশ ইয়ান অইতো না ভাই। আঁই ইন হইলে তো হারাফ অই যাইয়ুম ভাই। উকিল অক্কলে ইতারা আঁসি আঁসি হঅর, আরো হদ্দে বিশ্বত মইধ্যে ইয়ান এক্কান নজিরবিহীন ঘটনা, বিশ্বত আলোচিত ঘটনা, হদ্দে কক্সবাজারে দাহাইয়ে দে। কক্সবাজারর মইধ্যে আরো এক্কান মামলা 30-40 বছর চলের দে এন্ডিল্লা হাজার হাজার লক্ষ লক্ষ মামলা আছে কক্সবাজারর মইধ্যে। আঁত্তু নিজত্তু এক্কান মামলা চলের দে গুরা 24 বছর। জাগার এক্কান মামলা চলের দে 24 বছর। লক্ষ লক্ষ টিঁয়া হামাইয়েনে উকিল মুন্সি বাড়ি গাড়ির মালিক অই যারগই। আঁরা ফাড়াইয়া ফাড়াইয়া থাকি যারগই দে। ও বাইরর গুনল্লা ভালোবাসা উতারি ফরি যারগই নি, ঘরর গুনরে লাথি মারিয়েনে আঁরা বাইরে ভালোবাসি দে। তো আঁরার দেশ ইয়ান ঠেঙর তলে ন তাই উঅরে তাইবো ন ভাই? ও ফাড়াইয়া আরো ফাড়ি যারগই, জমিদার আরো জমিদার অই যারগই। আঁই হইলে তো ইন হারাফ অই যাগই মানুষর লাই। আজিয়া ইয়া এক্কানরে মানি বিশ্বর নজিরবিহীন ঘটনা হইয়েনে উকিল ইবাইয়ে, জজ সাব ইবাইয়ে মানি টিটিএনত হবর দেদ্দে, টিটিএনত নিউজ দেদ্দে। ইন এক্কান লজ্জাজনক বিষয় ন? ইনরে মাতিতো গেলেও বাজি যাইবাঙ্গই, হইতো গেলেও বাজি যাইবাঙ্গই অনে। তুই বেশি বুঝস। জ্ঞানী গুণী মানুষে হতা হইবার হনো সুযোগই নাই। ওই মুরুক্ক লোক ক্ষমতাত বইচ্ছে দে। শিক্ষা থাকিলে ন অইবো শুধু। বাংলা শিক্ষায় শিক্ষিত তাইলে ন। শুধু জ্ঞান অইয়ে দে মেইন জিনিস, মানুষত্ব অইয়ে দে মেইন জিনিস। যার ভিতরে মানুষত্ব জিনিসসান নাই, এ মানুষরে মানুষ হিসাবে গনি ন ফারিবা অনে। যে মানুষে নিজর মা বাফরে লাথি মারি বাইরে দান হয়রাত গরিবো, হরাত জাহাত গরিবো, কুটি কুটি টিঁয়া দান গরি হনো ফায়দা আছে নে? ইন হনো লাভ দিবো নে? আল্লাহ তাআলা ইন কবুল গরিবো নে? অনরা চিন্তা গরি চঅ না, আঁই হতা হই দে ইন ঠিক কিনা? ইন এক্কান লজ্জার বিষয় আঁরার বাংলাদেশর লাই। আঁরার বাংলাদেশত 18-20 কুটি মানুষর মাঝে হমপক্ষে 5 অইতে 7 কুটি মামলা আছে। অইলে জাগার মামলা, অইলে নিরপরাধ মানুষরে বাজাই দিয়ে, অইলে এই গইজ্যে, অইলে সেই গইজ্যে, মামলা ছাড়া হনো ঘরই ফাআ ন যাইবো সম্ভবত। তো এই ক্ষেত্রে অনরা মামলা ইন শেষ গরন না, মামলা ইন 4 মাসর জাগাত যিয়ান মামলা, আমেরিকান মামলা যিয়ান 4 মাসে শেষ গইজ্যন, সামান্য এক্কান ইভটিজিংর মামলা। এই জিনিসসান হনো কিছুই ন ধইত্তো গেলে, বাংলাদেশর হাজার হাজার কুটি কুটি মামলার তুলনায় ইয়ান হনো মামলাই ন। এই ক্ষেত্রে বাংলাদেশত যিদিন মামলা আছে, 4 মাসর জাগাত 1 বছরে শেষ গরন না। অনরে ফুরত তুরাদি বরণ গরি লইবো বাংলাদেশর মানুষে। বাংলাদেশত উন্নত অই যাইবো দেশ ইয়ান, ইউরোপ আমেরিকা অই যাইবো সারা বাংলাদেশে এক্কান। পর্যটক অক্কল আইলে আর এন্ডিল্লা ইভটিজিংর শিকার ন অইবো। আর বাংলাদেশর নাম ক্ষুণ্ণ ন অইবো তহন। এন্ডিল্লা কিছু গরন না, নজিরবিহীন অইবো দে তহন। বিশ্বত আলোচিত অইবো দে তহন। অনে উন্নত দেশর মাঝে চঅনগই মামলা এক্কান হদিন যা, হদিন চলে? সর্বোচ্চ নইলে 1 বছর, নইলে 2 বছর চলে দে। ইয়াত্তু বেশি ন চলে অন্যান্য উন্নত দেশর মাঝে। অনে হবর লই চঅ না অনরা। আজিয়া ঘরর ফোয়াইন্দল্লা ফেট ন ফুরিয়েনে ফরল্লা ফেট ফুরে। আফসোস বাঙালি জাতির লাই। আঁরা দেশর মাঝে কি আঁরা কি ফরুল্লা আইস্যি দে নাকি দেশর মানুষ? আঁরা কি এডে টিঁয়া হামাইয়্যি না? আঁরাত্তু সরকারে ইনকাম ট্যাক্স ন লর, আঁরাত্তু সরকারে কি ফায়দা ন গরের, তা আঁরা কি অফরাধ গইল্লাম? বাইররগুন উডি আই জুডি বইয়েনে দুদিনল্লা বেড়াইতো আইয়েনে বৈরাগী, ইতারারে হত ডইল্লা সুযোগ সুবিধা। আতিক্কা এক্কান ঘটনা। আজ 54 বছর যাবত এন্ডিল্লা 4 মাসর ভিতরে হন মামলান শেষ গরিত ফাইজ্জন? এক্কান ইয়ান বাদে।